10월 4일 금요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 하나님께서 우리에게 주시는 말씀은 시편 46편 1절 말씀입니다. 제가 말씀을 읽겠습니다. 하나님은 우리의 피난처시요 힘이시니 환난 중에 만날 큰 도움이시라. 하나님은 우리의 피난처시요 힘이시니 환난 중에 만날 큰 도움이시라. 오늘 아침 우리는 도우시는 하나님이라는 제목으로 함께 묵상 글과 말씀을 나누겠습니다. 도와달라고 부르짖고 기도했지만 도움은 전혀 없었다. 는 항변에 대한 답은 이렇습니다. 하지만 도와주셨습니다. 도움이 있었습니다. 바로 옆에 있었습니다. 어쩌면 당신은 전혀 다른 걸 찾고 있었을지 모르지만 하나님이 베푸신 도움은 당신의 삶을 영원히 건강하고 온전하게 해줄 것입니다. 기도의 사람은 왜 도움이 오지 않나 묻는 대신에 지금 자기 삶 속에 벌어지고 있는 일을 주의 깊게 살필 줄 압니다. 그리고 이렇게 묻습니다. 혹 이것이 그분이 베푸시는 도움은 아닐까? 전혀 생각 못한 일이지만 이것이 정말 도움일 수도 있다. 우리의 삶의 어려움을 마주하고 도움이 필요한 순간, 간절한 순간, 우리는 하나님께 나아가 기도하고 하나님께 도움을 구합니다. 하나님, 제가 취업을 앞두고 있는데, 중요한 면접을 앞두고 있는데, 하나님, 저의 몸과 마음의 건강이 지금 위험한 상황에 있는데, 하나님, 제가 정밀 검사를 마치고 의사의 소견을 기다리고 있는데, 하나님, 제가 누군가와의 관계가 틀어졌는데, 제가 갈등을 겪고 있는데, 우리의 삶에 마주하는 크고 작은 모든 상황들마다 우리는 도움이 필요할 때 하나님 저를 도와주세요. 하나님 우리를 도와주시고 이 상황을 해결해 주세요라고 간절히 기도합니다. 아마 우리들 중 그러한 기도를 하나님께 구해보지 않을 사람은 없을 것입니다. 그러나 때때로 상황들은 우리가 원하고 바라는 방향으로만 흘러가지는 않습니다. 마치 하나님께서 침묵하시는 것 같은 공허한 허공에 나 혼자 기도하는 것 같은 외로움과 막막함이 오기도 합니다. 기도하고 도움을 기대했지만 정작 아무것도 변하지 않는 것 같은 현실은 하나님을 향한 또 우리를 도우시는 하나님을 향한 의심과 염려를 우리 안에 생겨나게 하기도 합니다. 하나님 도와주십시오. 내가 원하는 방향으로 이러이러한 일들을 고쳐주시고 도와주셔서 제발 이 어려운 상황이 끝나길 원합니다. 라고 하나님께 도움과 기도를 구합니다. 그러나 우리의 도움은 하나님께서 우리를 도우시는 것은 이미 약속된 것입니다. 우리가 기도하고 고백하기 전에 하나님께서는 우리의 필요를 아시고 우리의 상황을 모두 아시는 분이십니다. 때문에 진정 하나님께 기도하고 하나님과 깊은 관계와 하나님과 사랑을 주고받는 그 기도의 사람들은 왜 내가 원하는, 내가 바라는 도움들이 눈에 보이지 않습니까? 라고 그렇게 질문하는 대신에 이미 하나님께서 우리의 삶에 함께 하시고 우리를 돕고 계시다라는 그 하나님의 현재적 임재를 믿고 우리의 삶을 살피기 시작합니다. 하나님이 나의 삶을 도우시는 것은 틀림없는데 하나님의 도움이 내 삶 어느 구석에 어느 영역에 깃들어 있을까 자기의 삶을 살피기 시작하는 것이죠. 그리고 나서 우리가 전혀 생각하지 못한 예상하지 못한 곳에서 하나님의 섬세하고 완벽하고 온전한 손길을 발견하곤 합니다. 사랑하는 여러분, 하나님은 우리를 도우시는 분이십니다. 우리의 아버지이시고 우리의 목자이신 하나님은 단 한순간도 저와 여러분을 방치하거나 내버려 두시지 않습니다. 그분의 도움은 여러분 삶 아주 가까운 곳에 있습니다. 여러분께서 그 도움과 하나님의 손길을 발견하시는 하루가 되기를 원합니다. 함께 기도하겠습니다. 은혜와 사랑이 많으신 주님, 우리의 약함에 우리가 도움이 필요할 때에
우리에게 언제나 강함이 되시고 도움이 되시는 분이심을 우리가 고백합니다. 하나님, 때로 우리의 조급함과 우리가 원하는 것들을 관철시키고 싶은 마음에 성급하게 하나님의 도움을 원망하기도 하고 의심하기도 합니다. 하나님, 그러나 당신의 영원하신 도움과 손길이 이미 우리의 삶에 함께함을 우리가 이 시간 고백합니다. 우리가 그 하나님을 온전히 경험하고 만나는 사람들 되게 하여 주시옵소서. 예수님 이름으로 기도드립니다. 아멘. 오늘 10월 4일 묵상을 마쳤습니다. 오늘 금요일 하루도 하나님의 도움과 사랑 가운데 거하는 여러분 되기를 기도합니다. 감사합니다.